హాయ్ వ్యూవర్స్, అందరు ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్ తమిళనాడు ఆంధ్ర అమ్మాయి. ఈరోజు నేను ఏకాదశి రోజున స్వామివారికి ఇలా పూజ చేసుకున్నాను. స్వామివారికి మేము ముడుపు కట్టుకున్నాము. ఆ స్వామివారి మా కోరిక తీర్చాలి, నెరవేర్చాలి అని కోరుకుంటూ ఈరోజు ఏకాదశి పూజ ఈ విధంగా చేసుకున్నాము. మా కష్టాన్ని తీర్చాలి ఆ స్వామియే మాకు వచ్చిన ఈ కష్టాన్ని. నా పూజ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ. గోవింద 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 గోవింద.